안녕하세요. 자, 오늘은 창부타령, 경기민요의 백미라고 할 수 있는 창부타령을 배워보겠습니다. 창부타령은 경기민요의 대표적인 민요 중에 하나인데 무당 원래 유래된 게 무당의 소리에서 유래되었고 창부는 무당의 남편이면서 악기를 연주하는 사람을 뜻하는 거예요. 그리고 이 노래가 점점 이렇게 세상에 퍼지면서 경기 민요의 대표적인 이런 통성 민요가 됐죠. 근데 이제 보통 민요가 이렇게 매기고 받는 형식의 노래로 돼 있는데 이 창부타령은 독창으로 한 절씩 이렇게 기교를 부리면서 국거리 장단에 맞춰서 노래를 부르는 거죠. 장단은 국거리 장단으로 돼 있어요. 일단 이거 먼저 한번 불러보고 해야 되겠죠? 아니 아니 놀지는 못하리라. 백두산 천지가엔 들쑥열매 아름답고 구비치는 압록강에 뗏목도 한 경이로다. 금강산 비로봉에 비화 잊혀 피어 있고 해금강 총석정에 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 네, 이렇게 이거를 한 소절씩 끊어서 할게요. 아니 아니 놀지는 못하리라. 아니 아니 놀지는 못하리라. 백두산 천지가엔 시작. 백두산 천지가엔. 그렇죠. 근데 여기 먼저 설명을 드리고 할게요. 백두산 천지가엔 들쭉 열매 아름답고 이렇게 했어요. 들쭉 열매가 뭐냐면 철쭉과의 이게 화력 감목을 들쭉 열매라고 하고요. 또 여기 금강산 비로봉에 금강산 이렇게 비로봉에 기화 이초 피어 있고 이랬어요. 기화는 아주 기이한 꽃을 말하는 거고 이초는 이상한 풀을 말하는 거예요. 그래서 기화 이초 피어 있고 해금강 총석정에 총석정은 이제 정자를 말하는 거죠. 자, 다시 해볼게요. 백두산 천지가엔 시작. 백두산 천지가엔. 그렇죠. 백두산 천지가엔.
가엔 시작. 백두산 천지가엔 들쭉 열매 아름답고 들쭉 열매 아름답고 들쭉 열매 아름답고 들쭉 열매 아름답고 굽이 치는 압록강엔 시작. 굽이 치는 압록강엔 굽이 치는 압록강엔 굽이 치는 압록강엔 뗏목도 한 경이로다 뗏목도 한 경이로다 뗏목도 한 경이로다 뗏목도 한 경이로다 금강산 비로봉에 시작 금강산 비로봉엔 금강산 비로봉엔 금강산 비로봉엔 기화 이처 피어 있고 기화 이처 피어 있고 기화 이처 피어 있고 기화 이처 피어 있고 해금강 총석정엔 해금강 총석정엔 넘실대는 파도 위에 넘실대는 파도 위에 넘실대는 파도 위에 넘실대는 파도 위에 백조 쌍쌍 흥겨운다 백조 쌍쌍 흥겨운다 백조 쌍쌍 흥겨운다 백조 쌍쌍 흥겨운다 배를 타고 노를 저 배를 타고 노를 저 배를 타고 노를 저 배를 타고 노를 저 대자연 좋은 풍경 대자연 좋은 풍경 대자연 좋은 풍경 자연 좋은 풍경 마음대로 즐겨볼까 마음대로 즐겨볼까 마음대로 즐겨볼까 마음대로 즐겨볼까 그렇죠. 아, 다시 이제 두 장단씩 나갈게요. 아니 아니 놀지는 못하리라 아니
많이 놀지는 못하리라. 백두산 할 때 백두산이야. 백두산 천지가엔 들중 열매 아름 아르를 해서 아름답고 이렇게 되죠. 백두산 천지가엔 들중 열매 아름답고 시작. 백두산 천지가엔 들중 열매 아름답고. 그렇죠. 백두산 천지가엔 들중 열매 아름답고 시작. 백두산 천지가엔 들중 열매 아름답고. 구비치는 압록강 압록에서 압록녹 기억 받침이 옥으로 가서 붙어야 돼요. 압록강엔 뗏목도 한 경이로다. 그러니까 구비치는 압록강엔 뗏목도 한 경이로다. 시작. 구비치는 압록강엔 뗏목도 한 경이로다. 금강산 이렇게 돼요. 금강사로 해서 금강산 이렇게 되죠. 비로로로 해서 시금새가 들어가죠. 비로봉엔 기화 잊혀 피어 있고 요거거든요. 금강산 비로봉엔 기화 잊혀 피어 있고 시작. 금강산 피로봉엔 기화 잊혀 피어 있고. 그렇죠. 해금강 총석에서 총석, 그러니까 기역 받침이 억으로 가서 붙어요. 서억이죠. 총석 정엔 엔 넘실대는 파도 위에 이렇게 돼요. 해금강 총석정엔 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 그러니까 쌍쌍할 때도 쌍쌍 이렇게 백조 쌍쌍 흥겨운다. 이렇게 해금강 시작. 해금강 총석정엔 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 해금강 총석정에 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 해금강 총석정엔 넘실대는 파도 위에 백조
쪼쌍쌍 흥겨운다. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 네. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 네, 조금 더 길게 나갈게요 이제. 아니 아니 놀지는 못하리라. 백두산 천지가엔 들쭉열매 아름답고 굽이 지는 압록강에 뗏목 또한 경이로다. 여기까지 시작. 백두산 천지가엔 들쭉 열매 아름답고 굽이 치는 압록강엔 뗏목 또한 경이로다. 금강산 비로봉엔 기화 잊혀 피어 있고 해금강 총석정엔 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 금강산 비로봉엔 기화 잊혀 피어 있고 해금강 총석정엔 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라.
못하리라. 자, 다시 이제 쭉 길게 나갈게요. 아니 아니 놀지는 못하리라. 백두산 천지가엔 들쭉열매 아름답고 굽이 치는 압록강에 뗏목 또한 경이로다. 금강산 비로봉엔 기화 잊혀 피어 있고 해금강 총석정에 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 자 시작. 백두산 천지가엔 들쭉열매 아름답고 굽이 치는 압록강엔 뗏목 또한 경이로다. 금강산 비로봉엔 기화 잊혀 피어 있고 해금강 총석정엔 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까. 얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 그러면 이거 첨서부터 같이 끝까지 같이 해볼게요. 아니서부터. 자 시작. 아니 아니 놀지는 못하리라. 백두산 천지가엔 들쭉열매 아름답고 굽이 치는 압록강엔 뗏목 또한 경이로다. 금강산 비로봉엔 기화 잊혀 피어 있고 해금강 총석정엔 넘실대는 파도 위에 백조 쌍쌍 흥겨운다. 배를 타고 노를 저 대자연 좋은 풍경 마음대로 즐겨볼까.
얼씨구나 좋구나 지화자 좋아 아니 놀지는 못하리라. 네, 이렇게 해서 창부타령 백두산 천지가인 가사 오늘 다 외워봤습니다. 수고하셨습니다.